ชั่วโมงป๋ายแก่ๆ เกือบ 2 ชั่วโมง ตั้งแต่เวลานี้ไปจ๋นเถิงเวลา 4 ทุ่ม โดยประมาณ ต้านตังหลายก็จะได้ยินได้ฟังข้อเสนอแนะ แนวคิดเตือนจิตสะกิดใจ๋ ซึ่งตางอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะได้มาปบปะกับบรรดาต้านสาธุชนตังหลาย ทุกผู้ทุกคนเนาะ ก่อนจะหลับก่อนจะนอน ก่อนจะหลับไปในคืนนี้ มาตั้งจิตตั้งใจ๋ ตั้งสติไว้หื้อดี เฮามาฝึกหัด ฝึกหัดอบรมบ่มจิตบ่มใจ๋ บ่มนิสัยใจ๋คอของเฮาตังหลาย เป๋นก๋านเตรียมความพร้อม เป๋นก๋านเตรียมความพร้อม ตี้เฮาจะไปสู่บ้านอื่นเมืองอื่น ไปสู่ ไปยังบ้านต่างบ้านต่างอำเภอต่างจังหวัด เนาะ ทุกคนน่ะ ใผบ่อยู่กับตี้ได้ตลอดไป จะต้องเตรียมตั๋วเตรียมใจ๋หื้อพร้อม ตี้จะไปบ้านอื่นเมืองอื่น บ้านตี้เฮาตี้จะไปตังหน้านี่ ก็บ่ฮู้ว่าเฮาจะไปบ้านใดเนาะ มันมีบ้านอยู่หลายบ้านตี้เฮาจะไปกั๋น ก๋านไปนี่ก็เหมือนกับเฮาไปตี้จะเหมารถเหมาราง หรือเฮาจะไปยัง ไปงานอะหยังสักอย่างนึ่งเนี่ยนะ เฮาก็ทำใจ๋อย่างเอี้ย ว่าเวลานี้เฮาจะต้องเตรียมพร้อม เตรียมตั๋ว เตรียมใจ๋ ยานพาหนะตี้เฮาจะเหมาเปิ้นไปนั้น เฮาเกียมไว้หื้อดี ติดต่อกั๋นไว้เหีย ติดต่อกั๋นไว้ ราคาเต้าใด จะไปกี่วันกี่คืน นะ ไปแล้วจะปิ๊กเมื่อใด นี่อู้กั๋น ตกลงราคา ตกลงป๋งใจ๋ในราคาเต้าอั้นเต้าอี้แล้ว ไปคนเดียวก็บ่ม่วนง่อม ก็จวนเจ้าหมู่เจ้าฝูงไปตวย จะได้มีกู้มีเปื้อนกู้อู้ในระหว่างเดินตาง จะได้มีกู้นั่งกิ๋นข้าว นั่งผ่อทิวทัศน์ เมื่อเถิงจุดหมายปลายตาง แล้วก็จะได้ไปดูไปชม ไปปฏิบัติกิจต่างๆ ต๋ามตี้เฮาจะได้ไป ตี้เฮาตั้งใจ๋ว่าจะไปงานอันใด เฮาจะไปงานทำบุญทอดผ้าป่ากา เฮาจะไปงานอะไรอะ จะไปแอ่วน้ำตกกา จะไปแอ่วทะเลกา จุดหมายปลายตางของเฮาก็อาจจะแตกต่างกั๋นไป เฮาอาจจะไปทำบุญยกจ้อฟ้า หรือว่าจะไปทำบุญหล่อพระเจ้า หรือว่าจะเตรียมเนื้อเตรียมตั๋วไปงานคารวะดำหัวครูบาสังฆะ ครูบาสังฆะ พระสงฆ์องค์สังฆะเจ้า ตี้เปิ้นจัดรายก๋าน แล้วก็บ่ได้จัดรายก๋าน แต่เปิ้นมีบทบาทในก๋านส่งเสริมสนับสนุนก๋านเผยแผ่พระสัทธรรมกำสอน หรือว่าผู้ตี้อยู่เบื้องหลังความสำเร็จว่าอั้นเต๊อะ อย่างหมู่ตุ๊เจ้าตี้มาออกอากาศนี่เป๋น อันนี้เป๋นผู้ทำงานออกหน้านะ ออกหน้า แต่ผู้ตี้บ่ได้ออกอากาศ แต่เปิ้นมีบทบาทในด้านก๋านสนับสนุน อุปถัมภ์ หื้อก๋ำลังใจ๋ หื้อแนวกึ๊ด ตลอดจ๋นเถิงหื้ออุปการะหลายๆ ด้านเหล่านั้น ก็ได้จื้อว่าเปิ้นก็มีบทบาทตางด้านก๋านเผยแผ่ วันตี้ 30 เมษา ถ้าบ่มีอะหยังขัดข้อง บ่มีกำสั่งอะหยังมาย้ำเตือน ก็เป๋นอันว่าตกลงต๋ามเดิม ถ้ามีอะหยังมาเปลี่ยนแปลง มาขัดมาขวาง หรือว่ามาสกัดกั้นไว้ อันนี้ก็ต้องถอยกั๋น ก็ลองฟังกั๋นไปเรื่อยๆ แต่หื้อฟังข่าวจริง จะไปฟังข่าวลอย นี่คือก๋านเตรียมตั๋วเตรียมใจ๋ตี้จะไป อันนี้ก็แถมงานนึ่งเนาะ ตี้เฮาจะไปกั๋น แต่ละคนก็ แต่ละคนตี้ได้เกียมตั๋วเกียมใจ๋ ตี้จะออกจากบ้านจากเฮือนของเฮาเนี่ย จะไปยังสถานตี้ต่างๆ เฮาก็มีก๋านเกียมตั๋วเกียมใจ๋ เกียมทุกอย่าง เกียมข้าวห่อ ข้าวไต้ ข้าวถง เตรียมจตุปัจจัยเงินทองตี้จะไปซื้อจ่ายมื้อซื้อกิ๋นก๋างต้าก๋างตาง ไปซื้อของตี้มันเปิงอกเปิงใจ๋ หรือว่าจะต้องเตรียมอาวุธเอาไปตวยพ่อง อาวุธนี่สำคัญ อาวุธนี่เป๋นเครื่องป้องกั๋น จะต้องเตรียมไปตวย ป้องกั๋น เครื่องป้องกั๋น ทั้งภายนอกและภายใน ป้องกั๋นภายนอกก็คือจะต้องเตรียมหยังอ่ะ เตรียมแว่นต๋า นี่สำคัญ ขาดบ่ได้เนาะ ต้องเตรียมแว่นต๋าไปตวย คนตี้เครื่องฮับบ่ดีก็ต้องเตรียมเครื่องฟังหูฟังไปตวย ต้องเตรียม คนตี้ชอบสวยชอบงามก็ต้องเตรียมเครื่องแต่งเนื้อแต่งตั๋ว หวีหัว ตาแป้ง สลิปสติกไปตวย กระจกแว่นไปตวย นี่ มีหลายอย่างหลายอันเป๋นปัจจัยตังนั้น แล้วก็ต้องมีก๋านเตรียมอาวุธ ก็คือต้องเตรียมใจ๋ เตรียมสติสัมปชัญญะ เตรียมจิต เตรียมใจ๋หื้อพร้อม ว่าก๋านตี้เฮาจะไปเนี่ย เฮาจะต้องได้ไปปะกับสิ่งต่างๆ อาจจะไปเจอปัญหา บ่นักก็น้อย ปัญหานี่ตั้งแต่เริ่มจะขึ้นรถเป๋นต้นไปอะ เริ่มจะติดต่อกั๋นเป๋นต้นละ เหล่านี้มีปัญหา มีปัญหา มีอุปสรรค ต้องใจ๊อาวุธมากำจัดอุปสรรคเหล่านี้ อาวุธนั่นก็คือปัญญา ต้องใจ๊ปัญญาแก้ไขปัญหา หื้อมันลุล่วงไปได้ด้วยดี เฮาก็จะสามารถตี้จะไปเถิงจุดหมายปลายตางได้ ลำพึงลำพันมาตั้งแต่ตะเจ๊า ก็อาจปอจะเข้าใจ๋อะว่า จาใดตี้ว่าจะต้องจักจวนกั๋นหื้อเตรียมตั๋ว เตรียมใจ๋ เตรียมอาหารก๋านกิ๋น เตรียมศัสตราอาวุธ เตรียมสตุ้งสตางค์ไปตวย ต้องเตรียมแว่น เตรียมหวี ต้องเตรียมอะหยังต่ออะหยัง เหล่านี้เป๋นเครื่องเดินตาง เดินตางไปไหน เดินตางไปสู่จุดหมายปลายตางตี้เฮาจะไปงานนั้นๆ อันนี้เฮามีโอกาสตี้จะเตรียมได้ มีโอกาสตี้จะเตรียมกั๋นได้ แต่มีก๋านเตรียม มีก๋านไปแถมงานนึ่ง งานนี้ก็ต้อง เฮาบ่ฮู้ว่าไปแล้วเฮาจะได้ปิ๊กมาก่อ อันนี้บ่ฮู้แน่นอน แต่ว่าถ้าอู้เถิงว่าเหมารถเหมารางกั๋นไปอย่างตี้ว่านี่ อันนี้ฮู้ว่าจะต้องได้ปิ๊กอยู่ เพราะว่าเฮาเหมาเปิ้นวันนึ่ง เฮาก็ต้องได้ปิ๊กมาภายในวันนั้น แต่แหมงานนึ่งตี้เฮาจะไปนี่ นี่เฮาบ่ฮู้เวลาปิ๊กเนาะ ญาติโยมตังหลาย ออกจากบ้านจากจองไปแล้ว โดยตี้ว่าบ่ได้บอกบ่ได้กล่าวหื้อใผเหียตวยนะ บ่ตันได้บอก บ่ตันได้บอกหื้อใผ จะไปก็ไปอะ บ่ตันได้เกียมเนื้อเกียมตั๋วในขณะนั้นตวย มีโอกาสน้อยเหลือเกินตี้จะได้เตรียมเนื้อเตรียมตั๋ว ตี้ฮู้สึกตั๋วอยู่ ว่าเมื่อเดี๋ยวนี้รถเปิ้นมาฮับแล้วอี้นะ เฮาก็ต้องไปอะ โบกมืออำลาญาติปี้น้อง ปู่ป้าน้าอา ลูกเต้าหลานเหลน บอกว่า บ่ไหวแล้วเน่อ อยู่ตวยบ่ได้ละ จะต้องไปละ ฮักก็ต้องไป จังก็ต้องไปละ อันนี้หมายเถิงก๋านไปสู่บ้านอื่นเมืองไก๋ บ้านตี้เฮาบ่ฮู้ตี้ว่าจะไปอย่างใด บ่ฮู้ตี้ว่าจะเป๋นบ้านอย่างใด บ้านมืด บ้านดำฮู้ บ้านแจ้ง บ้านสว่างฮู้ เฮาก็บ่ฮู้ได้ มืดตึ๊ก ในเมื่อรถมันมาฮับแล้วก็จะต้องไปลูกเดียว จะมาขอผ่อนขอหย่อน ขอไปบอกลาลูก บอกลาหลาน ขอไปปิ๊กไปเอาสตางค์หื้อกำก่อนเน่อ บ่ได้ละ บ่มีโอกาสตี้จะได้ลดหย่อนผ่อนผัน บ่มีโอกาสตี้จะได้ปิ๊กไปเตรียมเนื้อเตรียมตั๋วละ มันบอกว่าไปก็ต้องไปอย่างเดียวอะ บางทีก็บ่ตันได้ฮู้ซ้ำว่าจะต้องไป แต่บางทีบางเตื้อ บางคนก็ฮู้อยู่ ใก้จะไปก็ฮู้ละ ว่าจะต้องไปแน่นอน ก๋านไปในตี้นี้หมายเถิงก๋านไปสู่ปรโลกไปหน้า ไปสู่โลกอื่น บ้านอื่น เมืองอื่น เฮาจะเหมือนกับเฮาจะไปงานต่างๆ นั่นเนาะ เนาะ เฮาไปปะกั๋นเอาตังหน้าปู้นเนาะ ต้องไปคนเดียว ไปคนเดียว จะมาจวนกั๋นไปเป๋นหมู่เป๋นหมู่นั่นบ่ได้ละ ต้องไปคนเดียว มีเปื้อนสนิทตี้เกยอยู่ตวยกั๋น เกยกิ๋นตวยกั๋น เกยทำ เกยอะหยังต่ออะหยังกั๋นมา ก็ปอจะมีอยู่พ่อง ปอจะมีอยู่พ่อง ในตี้นี้ก็คือเพื่อนร่วมทางอะเนาะ เพื่อนร่วมเดินทาง เวลาตี้เฮาจวนเจียน ใก้จะขึ้นสู่ยานพาหนะ ก็คือยานมรณะ ว่าเอาเน่อ ยานมรณะ ก็คือความต๋ายนั่นเอง ถ้าจะว่าอู้เถิงความต๋ายตรงๆ มันก็จะต้องกลุ้มใจ๋ไว้เนาะ ต้องกลุ้มใจ๋ไว้ เฮาก็บ่ว่าความต๋ายนั่นนะ เฮาว่าเฮาไปสู่บ้านอื่นก็แล้วกั๋นเนาะ จะไปแอ่วบ้านอื่นละ บางเตื้อก็ตันได้เกียมตั๋ว บางเตื้อก็บ่ตันได้เกียมตั๋ว อันนี้ก็อยู่ตี้ว่าเฮามีความพร้อม มีสติปัญญา มีสติสัมปชัญญะ กึ๊ดได้ เมื่อกึ๊ดได้อย่างนี้ว่า ทุกคนหนีไม่พ้นเนาะ หนีไม่พ้นแน่นอน จะต้องมีวันนั้นมาเถิงเฮาอย่างแน่นอน เฮาก็บ่ประมาท เตรียมความพร้อมเอาไว้ก่อน เตรียมความพร้อมเอาไว้ รอวันรอคืนว่าเมื่อใดมันจะมา บางทีมันก็มาแบบตี้ว่า เอารถมาจอดหน้าบ้านนั่นนะ ตึ้ง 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 อย่างนี้นะเนาะ คนขับรถก็ฮ้องละ ไป ไป ขจาย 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 เฮาก็อางาบอางึง อางาบอางึง หายใจ๋สัดตอดสัดตอดเนาะ บางทีก็อาจจะมีความเจ็บปวดทรมานอย่างรุนแรง จ๋นกระทั่งว่าเวทนาเจ็บปวดอย่างแรงกล้า ก็ไปเถิงนั่นเถิงนี่ ไปเถิงเจ็บเถิงปวด อันนั้นน่ะ จิตใจ๋ก็กระวนกระวาย บ่มีความสุข บ่มีความม่วนอกม่วนใจ๋ บ่ม่วน ไปด้วยความบ่ม่วน ไปด้วยตี๋นขวางอะ ว่าอั้นเต๊อะ แต่ก็มีบางราย มีบางราย เตรียมตั๋วเตรียมใจ๋พร้อม มันจะมาเมื่อใด รถสตาร์ทเครื่องอยู่ตังหน้าบ้าน ตึ้ง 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 ไป เฮาก็ไปได้เลย จะเอาหยังแหมพ่อง บ่เอาหยังอะ ไปขึ้นรถเลย นี่ก็ไปได้เลย พร้อมตี้จะไปอยู่แล้วตลอดเวลา เขาบอกหื้อไป เฮาก็ไปได้ เขาบ่บอก เฮาก็ไปได้ เมื่อมันมาเถิงเวลา บ่ยินดี บ่อาลัยอาวรณ์หยังละ ตังบ้านตังจองก็ปุ๋งขาดปุ๋งปันไว้แล้วหมด ลูกเต้าหลานเหลนก็บอกแล้วหมด อันนี้ความพร้อม พร้อมตี้จะไป ก๋านตี้เฮาจะไปสู่ปรโลกไปหน้า หรือว่าเฮาจะดับจีวิตจิตใจ๋ไปสู่แถมโลกนึ่ง แถมภพแถมภูมินึ่งนั้น ถ้าเฮากึ๊ดแบบธรรมดาธรรมดาก็น่ากลัว น่ากลัว ตี้ว่ากั๋วนั่นก็คือว่า กั๋วไปเกิด กั๋วจะได้ไปเกิด ไปผุดไปเกิดในตี้อันบ่สบายเหมือนกับปัจจุบันนี้ เถิงมื้อเถิงวันนี้เฮากึ๊ดว่าเฮาอยู่สบาย ม่วนอกม่วนใจ๋ จะไปสู่ปรโลกไปหน้าก็กั๋วว่ามันจะบ่ม่วนอกบ่ม่วนใจ๋ ยิ่งสมัยนี้ซ้ำฮ้ายกั๋นเนาะ จะไปเกิดแถมภพนึ่งจาตินึ่ง จะไปจุติ จุติแล้วจะไปปฏิสนธิแถมภพนึ่ง แถมภูมินึ่ง ก็กั๋วบ่ได้เอาโทรศัพท์ไปตวย เอาโทรศัพท์ไปก็กั๋วบ่มีอินเทอร์เน็ต ไปเถิงปู๊นแล้วบ่มีไวไฟ เขี่ยไหนก็ได้อี้น่ะเนาะ โธ่ ยุ่งเน่อ อะไรหามัน อะไรหาเฟซ อะไรหาไลน์ โอ้ คือไปคือมาก็บ่ใค่ไปเลยบ้านนั้นน่ะ เขาจะมีไวไฟ มีบ่ฮู้อี้น่ะ ตึงมื้อตึงวันนี่อยู่ได้กับมันลูกอีโล ลุกเจ๊ามาก็เอาละ เคลียร์ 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 บางพ่องนี่ยังอยู่ในตี้นอนอยู่ก็เปียมาเคลียร์ เคลียร์ เคลียร์ ระวังเต๊อะ ต๋าจะไปก่อนน่ะ นั่นนะ แสงมันเข้าต๋า สักวันน่ะ ต๋าจะงมๆ ซ้อมๆ ละ ก๋านเกียมเนื้อเกียมตั๋ว ไปสู่โลกอื่น ภูมิอื่น ภพอื่น ก็เหมือนกับก๋านเกียมเนื้อเกียมตั๋วจะขึ้นรถเหมาตี้เฮาจะไปงานต่างๆ ตังหน้า งานตี้เฮาจะไปนั้น บางเตื้อเฮาก็ฮู้จุดหมายปลายทาง ว่าเฮาจะไปเยียะบ่าหยังในงานนั้นๆ ไปเถิงแล้วจะต้องวางเนื้อวางตั๋วอย่างใด จะต้องไปทำกิจกรรมอันใด ฮู้ได้ แต่ก๋านไปแล้วบ่มีวันตี้จะปิ๊กมาบ้านเก่าบ้านเดิมนี่ อันนี้นี่ ถ้ากึ๊ดแบบธรรมดาธรรมดาก็น่ากลัว แต่ขยับความกึ๊ดขึ้นไปแถมน้อยนึ่ง เพื่อหื้อเข้าใจ๋แถมน้อยนึ่งว่า เฮา ตี้เฮามานี่ เฮาลุกตี้ไหนมา เฮาก็ยังบ่ฮู้ได้ เฮามาเกิดเป๋นคนนี่ เฮามาเกิดเป๋นคนนี่ เฮาก็มาคนเดียวเฮา บ่มีใผมาตวย มีก้า มีก้าของสองอย่างตี้ติดตั๋วเฮามา ของสิ่งนั้นก็คือของดี มีก้า มีราคา ติดตั๋วมา ติดใจ๋ ติดใจ๋ ติดวิญญาณมา ของนั้นมีก้า มีราคา มาเถิงแล้วก็สามารถตี้จะใจ๊ได้ ก็คือมีสติ มีปัญญา มีบุญ มาเยียะอะหยัง ทำอะหยังก็ปันได้ ปันมั่ง ปันมี ปันได้ตังเนื้อตังตั๋ว จะฮ่ำจะเฮียนก็เฮียนได้ฮู้ ได้เก่ง ได้ไว เมื่อเฮียนจบมาแล้วก็มีก๋านมีงานทำเป๋นหลักเป๋นแหล่ง นี่เปิ้นเรียกว่ามีบุญติดตั๋วมา จะไปทำก๋านทำงานตี้ไหนก็ทำได้ง่าย แม้ว่าจะเป๋นงานฮับจ้างก็มีคนจ้างในราคาตี้เฮาถูกอกถูกใจ๋ ได้ฮับงานแบบม่วนๆ แบบสบายๆ แล้วก็ได้ก้าจ้างรางวัลก็ได้สมน้ำสมเนื้อ ต๋ามความปอใจ๋ของเฮานี่ อันนี้เฮามีสิ่งนี้ติดมาก็คือบุญ คือความดี ติดตั๋วติดใจ๋ติดวิญญาณของเฮามา เมื่อมาเถิงภพนี้ ภพนี้ จาตินี้แล้วก็มาเกิดกับคนตี้เปิ้นมีบุญเสมอกั๋น หรือว่ามีบุญนักกว่า จิตวิญญาณของเฮาก็เข้าไปฝังในต๊องในไส้ของคนเหล่านั้น เกิดออกมาก็ทำอะหยังก็ง่าย แม้กระทั่งเป๋นเด็กเป๋นทารกก็เลี้ยงง่าย บ่เป๋นคนออดๆ แอดๆ บ่เป๋นคนขี้พยาธิ เลี้ยงก็ง่าย ส่งก็เฮียนก็ง่าย อู้ก็ฮู้เรื่องฮู้กำ สั่งสอนก็ว่านอนสอนง่าย คนมีบุญนี่มันเป๋นอย่างนี้ มีความดีติดมาในดวงจิตดวงวิญญาณ เผลอๆ ถ้ามีบุญนักกว่านั้น ในขณะตี้เข้ามาอยู่ในต๊องป้อต๊องแม่นั้น มีสิ่งดีๆ เกิดขึ้นกับป้อกับแม่กับครอบครัวอยู่ตลอดเวลา เยียะหื้อป้อแม่มีโจคมีชัย เยียะหื้อป้อแม่มีความสุขความสบาย ตั้งเมื่อก่อนเนี่ย เมื่อบ่มีละอ่อนคนนี้มาอยู่ในต๊องนี่ โอ้ย เยียะหยังก็ลำบากแต๊เน่อ ตั้งแต่แม่มันตั้งต๊องขึ้นมานี่ เดี๋ยวก็มีอันนั้นเกิด เดี๋ยวก็มีอันนี้มา เดี๋ยวก็ได้อันนั้น เดี๋ยวก็ได้อันนี้ สิ่งดีๆ ทั้งนั้น จ๋นกระทั่งเถิงว่า เกิดออกมาแล้วก็เป๋นตี้น่าฮักน่าเอ็นดู องค์ลักษณะครบถ้วน อาก๋าน 32 บ่ผิดบ่เพี้ยน เลี้ยงก็ง่าย บ่ขี้ไฮ้ยอแย บ่ขี้โรคขี้ภัย บ่หัวโลกุงโตก้นป่อง แต่คนเป๋นมีบุญมันเป๋นอย่างนี้ บ่ถามหาโฮงยาสักเตื้อ มอกเป๋นหวัดเป๋นไอธรรมดาธรรมดาต๋ามฤดูกาลนี่ พอป๊นนั้นไปก็หายไป พอใหญ่หน้าก้าบานมาก็มีก๋านมีงาน มีทำเป๋นหลักเป๋นแหล่ง ป้อแม่ก็ได้เปิ้ง ได้เปิ้งปะอาศัย เปิ้งบ่าเปิ้งแฮง ไปได้ลูกได้เมียได้ผัว ก็ได้ผัวตี้ดี ได้เมียตี้ดี ก้ำจูอุดหนุนยังครอบครัวของตนหื้อมีความสุขความสบาย มีฐานะมั่งมูลตุ้นเต้ายิ่งขึ้นยิ่งขึ้น นี่ สิ่งตี้ดีๆ ติดกับวิญญาณมามันเป๋นอย่างนี้ ติดมาตั้งแต่ภพก่อนจาติก่อนปู้น ตรงกั๋นข้ามกับผู้ตี้มีสิ่งตี้บ่ดีติดมา ตั้งแต่เข้ามาอยู่ในต๊องป้อต๊องแม่มันน่ะ ปัญหาเกิดขึ้นกับครอบครัวอยู่เรื่อยๆ เดี๋ยวก็ผัวผิดกั๋น เมียผิดกั๋น เดี๋ยวก็ผัวหาเรื่อง เมียหาเรื่อง เดี๋ยวก็ไปเยียะก๋านเยียะงานอะหยัง เมื่อก่อนเนี่ยเกยล่งฮู้กั๋น ล่งส่งกั๋นปอ ตั้งแต่มันเข้ามาอยู่ในต๊องเนี่ย บ้า ต่างฝ่ายต่างจะหาเรื่องผิดกั๋นอยู่ตลอดเวลา บ่มีความสุข บ่มีความสงบ เยียะก๋านเยียะงานอะหยังก็วิดๆ ขาดๆ กู้เตื้อเกยเยียะได้อย่างโล่งสบาย อันนี้ก็วิดๆ ขาดๆ จักหลังวิดหน้า จักหน้าวิดหลัง รายได้บ่ปอกับรายจ่าย พอเกิดออกมาก็ลำบากลำบน มีแต่พยาธิอาพาธ ร้องห่มร้องไห้ยอแย บ่หื้อความสุขกับผู้เป๋นป้อเป๋นแม่หื้อเลย ยาก็ได้ โฮงยาก็ได้ ยาเมืองยาไทย ยาหยังก็ได้ โอ้ ก็ยังมาเลี้ยงยากแต๊เลี้ยงยากว่า ละอ่อนคนนี้เนี่ย ใหญ่หน้าก้าบานขึ้นมาแถมน้อยนึ่ง ส่งไปฮ่ำไปเฮียน ก็ผญาปึกเหีย เฮียนก็บ่ตันเปิ้น ปายบ่ปอก็เป๋นคนฮ้ายเหีย อู้หยังก็ อู้หยังหื้อฟังก็บ่ใค่เจื้อใค่ฟัง บ่จื้อบ่จ๋ำกำสั่งกำสอน บอกบ่ได้ก็ย้อนกู้กำ ย้อนกู้กำ เถียงหัวต่ำดินปู้นน่ะ ตึงบ่ยอม ว่ายากสอนยาก ลึงด้านฮ้าย เอาไปหื้อตุ๊เจ้า ตุ๊เจ้าก็บ่เอา มันลึง มันลึก เอาไปตางใดก็ได้ มันยังมาฮ้าย อันเนี้ยคือคนตี้บ่มีบุญติดมา มีบาปติดมา เยียะหื้อผู้ตี้เป๋นป้อเป๋นแม่ได้ฮับความตุ๊กข์ยากลำบากตั้งแต่เมื่อเข้ามาอยู่ในต๊อง ทรมาน เกิดออกมาก็เลี้ยงนาน เลี้ยงก็นานใหญ่ มีแต่พยาธิย่อๆ แย่ๆ วิดก๋านวิดงาน บ่ได้กิ๋นดีนอนดีกับเปิ้น จะหลับจะหลับแว่ จะหลับจะหลับแว่ ใหญ่มานี่ลูกเปิ้นหลานเปิ้นอู้ฮู้กำแต๊เน่อ บอกอยู่ก็อยู่ บอกไปก็ไป สำหรับไอ้ตั๋วมันนี่อย่างใดก็ได้ จุก็ได้ สุยก็ได้ ไม้แส้ก็ได้ หื้อสินจ้างรางวัลอะหยังก็ได้ มันตึงบ่เอาสักถ่าน ถ่านก็บ่เอา แก๊สก็บ่เอา หลัวก็บ่เอา เป๋นซะอย่างนั้น เพราะว่าบ่มีบุญ มีบุญติดมาน้อย มีบุญสักแต่ว่าเกิดมาเป๋นคน บ่ได้มาก้ำจูอุดหนุนป้อแม่ ใหญ่หน้ากาบานมามีกำอู้กำจ๋าปอตี้จะฮู้เรื่อง ปอตี้จะสื่อสารกั๋นได้ ยังบ่ยอมกลับเนื้อกลับตั๋ว หันหน้าเข้าสู่ยาเสพติด ติดยาเสพติดอย่างงอมแงม 2-3 วันก็เปิ้นฮ้องไปโฮงพัก 4-5 วันเปิ้นฮ้องไปติดคอก เข้าๆ ออกๆ ระหว่างคุกตารางกับบ้าน มาอยู่บ้านได้ 4-5 วันปิ๊กไปถะเมาะ เปิ้นเอาไปถะเมาะ อยู่ตี้ไหนก็ได้ ปอใหญ่ขึ้นมา มีแต่จะค่ำจะงำอยู่ตลอดเวลา บ่มีก้ำจูอุดหนุนกั๋นกำแล้ว บ่ได้เปิ้ง บ่ได้เปิ้งเหียกำแล้ว นี่มันก็เป๋นแถมอย่างนึ่ง เรียกว่าเป๋น เป๋นต้นเหตุของคนตี้มาเกิดเนาะ มันเป๋นต้นเหตุของคนตี้มาเกิด บางคนก็ได้ปกเอาบุญมา ก็เหมือนกับปกเอาทรัพย์สมบัติ เข้าของเงินทอง ตี้เป๋นอริยทรัพย์ ตี้เป๋นทรัพย์ภายในมา ติดเนื้อติดตั๋ว ติดวิญญาณมา บางคนก็พกเอาสิ่งตี้เป๋นพิษเป๋นภัย ติดใจ๋ติดวิญญาณมา เอามาพ่น มาแปดเปื้อนผู้ตี้เป๋นป้อเป๋นแม่ญาติปี้น้อง หื้อได้ฮับความลำบากลำบนไปตวย บ่ใจ้ก้าเขาได้ฮับความลำบาก ป้อแม่ปี้น้อง ญาติโกโหติกา ตลอดจ๋นเถิงผู้ตี้มีส่วนเกี่ยวข้องได้ฮับความลำบากตวยตังนั้น อันนี้เพราะว่าเขาบ่ได้สะสมสิ่งตี้ดีเอามาตวย เอาสิ่งตี้บ่ดีติดต๋ามมา ก็เป๋นเสียอย่างนั้น ถ้ามีความเข้าใจ๋อย่างนี้ เฮาก็ปอจะเบาอกเบาใจ๋ไปหน่อย เฮาบ่ได้ไปโต้ษฝ่ายใดฝ่ายนึ่งอย่างเดียว อย่างน้อยๆ ก็โต้ษบุญโต้ษกรรมของเขานั่นแหละ อย่างหมู่เฮาตังหลายนี่ ตี้ตั้งอกตั้งใจ๋ได้ยินได้ฟังอยู่ในเวลานี้ ก็เป๋นก๋านเพิ่มเติมเนาะ ญาติโยมตังหลาย เฮาอาจจะสะหล้าใจ๋ อาจจะประมาทเลินเล่อ โดยก๋านบ่มั่นคงในเรื่องของก๋านปฏิบัติธรรม บางทีก็ยอกๆ ถอนๆ กึ๊ดถอกกึ๊ดถอย จะไปดีกาบ่ไปดีกา จะเยียะดีกาบ่เยียะ จะทำดีกาบ่ทำเนี่ย ทำดีกาบ่ทำดีเนี่ย ก็คือก๋านทำบุญน่ะ ทำบุญ ทำบุญทำตาน ทำบุญฮักษาศีล ทำบุญเจริญเมตตาภาวนา ไหว้พระสวดมนต์ ฟังเตสน์ฟังธรรม หัดฟัง บางทีก็ต้องข่มจิตข่มใจ๋ฟังไป จะหื้อมันชอบนี่ มันบ่ใจ้เรื่องตลกเนาะ จะหื้อมันชอบนี่มันก็บ่ชอบอะ แต่มันจ๋ำเป๋นจะต้องฟัง แต่งฟังไป แต่งฟังไป ชอบบ่ชอบก็แต่งฟังไป ลางเตื้อก็จะได้อะหยังดีๆ งามๆ ฮู้ เอามาเป๋นข้อเตือนจิตสะกิดใจ๋ เฮาอยู่ตึงมื้อตึงวันนี่ บางเตื้อมันก็ ก๋านดำเนินชีวิตของเฮา ก๋านกระทำกำตี้อู้ของเฮาบางอย่างนี่ บางเตื้อเฮาอู้ไปเยียะไปนี่ มันจะได้ว่าบ่ถูกหู บ่ถูกต๋า บ่ถูกใจ๋ของคนฟัง ของคนแหมคนนึ่ง ทั้งๆ ตี้เฮาเยียะอย่างอี้มาแต่เมิน คนอื่นเขาก็เยียะกั๋นอย่างเฮานี่ คนอื่นยังบ่ถูกว่า บ่ถูกด่า บ่ถูกตำหนิติเตียน เวลาเฮาเยียะเฮาทำแล้วยังมาถูกตำหนิติเตียน มีคนว่าอย่างนั้นอย่างนี้ เนี่ย ญาติโยมตังหลาย เฮามีความเข้าใจ๋ หื้อเฮาเข้าใจ๋ว่า คนมีบุญ ไปเยียะอะหยังก็ดูเหมือนว่าดีไปแหมหมด แต่คนบ่มีบุญนี่เยียะอะหยังก็เหมือนนึกว่าจะเสียไปแหมหมด เพราะว่าบาปอกุศลตี้มันติดตั๋วของเฮามานั่นแหละ มันไปดลจิตดลใจ๋คนตี้เขาผ่อเขากอยเขาร่วมงานร่วมก๋านกับเฮานี่ หื้อมีกำกึ๊ดกำอ่านในตางตี้ตรงกั๋นข้าม ตังๆ ตี้อยู่ตวยกั๋น ทำงานตวยกั๋น อะหยังตวยกั๋นมา เมื่อก่อนเมื่อหลังบ่เป๋นหยัง แต่ก็หามาเป๋นเรื่องเป๋นราวเอาบ่าเดี่ยวนี้ หรือว่าตะวาวันซืนเนี่ย บางทีก็ผิดกั๋นไปเลย บ่ถูกกั๋น เพราะว่าต๋อนนั้นบาปมันหื้อผลละ เมื่อบาปมันหื้อผลแล้ว สิ่งตี้ดีๆ ก็กลับก๋ายเป๋นฮ้ายขึ้นมา ในสายต๋าของคนคนนั้น แต่ความดีมันก็คือความดีอยู่นั่นน่ะ มันเปลี่ยนแปลงไปต๋ามความกึ๊ดของคนอื่นบ่ได้ แต่คนอื่นจะมองหันว่ามันบ่ดี เพราะตังๆ ตี้เฮาเยียะดี ทำดี อู้ดี แต่คนอื่นมาฟังผ่อแล้ว หลายๆ คนลองฟังผ่อ กำอู้กำจ๋าตี้เฮาเสนอไป ตี้เฮาบอกไป ตี้เฮาจักจวนไป หลายคนก็หันว่าเฮาเยียะดี ทำดี สนับสนุน แต่ก็มีบ่น้อยเหมือนกั๋น กึ๊ดว่าเฮานี่เยียะบ่ดี ทำบ่ดี มีแง่ มีมุม มีเล่ห์ มีเหลี่ยม มีเล่ห์ มีนัย แฝงอยู่ในก๋านกระทำกำตี้อู้ของเฮา เพราะคนคนนั้นมันบ่เปิงใจ๋หั้นแล้ว มันก็กึ๊ดไปต๋ามตี้มันบ่เปิงใจ๋ แต่คนตี้เปิงใจ๋มันก็กึ๊ดไปต๋ามตี้มันเปิงใจ๋ อันนี้อย่างตี้เฮาเกยจักจวนกั๋นไปทำบุญทำตานนั่นนี่ เปิ้นจะมีงานตี้หั้นตี้นี่ เฮาไปบ่ อ้อ บ่มีเวลา บ่ได้ไปเตื้อ หมกอี้ก็ยังแควนน่ะ เผลอๆ ต่อไปนักกว่านั้นไปแถมเมาะ มันใค่ได้บุญมันย่อมไปคนเดียว บุญบุญเบินเบิน ข้าบ่สนใจ๋ เนี่ย ดีบ่ดีก็มีหลายกำนักขึ้นไปกว่านั้นแถม คนตี้มันกึ๊ดจ้าง มันตึงจ้างกึ๊ด มันตึงจ้างว่าเนาะ ว่าไปสะปะสะเปด ว่าเยียะจาใดมันจะเสียดแทงความฮู้สึกของคนตี้มาจวนนะ อันนี้ก็อยู่ตี้เฮาตังหลาย ถ้าเฮาศึกษา เฮาเข้าใจ๋ในความเป๋นอยู่ ความเป๋นไปของเฮาตึงมื้อตึงวันนี้ เฮาก็จะสบายใจ๋ไปเปราะนึ่ง น้อยนึ่ง ถ้าเฮาบ่มีความเข้าอกเข้าใจ๋ เฮาก็บ่สบายใจ๋อยู่ตลอดเวลา ความสุขความตุ๊กข์อยู่ตี้ความเข้าอกเข้าใจ๋ ถ้าเฮาเข้าใจ๋ได้เถิงความเป๋นอยู่เป๋นไป เถิงสัจธรรมอะ เปิ้นเรียกว่าสัจธรรมอะ เฮาเข้าใจ๋ไปนักเต้าใด เฮาก็มีความสุขความสบายนักเต้าอั้น ถ้าเฮาบ่เข้าใจ๋เถิงวิถีชีวิต วิถีธรรม วิถีกรรม วิถีบาป เฮาก็ เมื่อเฮาบ่เข้าใจ๋ เฮาก็มีความตุ๊กข์นักขึ้น ต๋ามความบ่เข้าใจ๋ของเฮา เฮาเข้าใจ๋นัก เฮาก็สบายนัก เฮาบ่เข้าใจ๋นัก เฮาก็ตุ๊กข์นัก เข้าใจ๋ก็คือเข้าเถิง เข้าเถิงหยัง เข้าเถิงสัจธรรม สัจธรรมคืออะไร สัจธรรมก็คือสภาวะตี้เป๋นความจริง ความจริง สภาวะของความเป๋นจริงเป๋นอย่างนั้น ความจริงของมันแต๊ๆ มันเป๋นอย่างนั้น ตี้จวนว่า ตี้เฮาจวนกั๋นว่าเฮาไปงานหั้นงานนี้ เฮาเหมารถเหมารางบ่ อี้นะ ยานพาหนะ หรือว่ารถรางในตี้นี้ หมายเถิงอะหยัง ยานพาหนะ หรือรถรางในตี้นี้ ในธรรมมหามูลนิพพานสูตร เปิ้นได้หื้อข้อเปรียบเทียบเอาไว้ อ้างเถิงธรรมนิพพานสูตรแถมเมาะ เปิ้นว่ามีเมืองเมืองนึ่ง เป๋นเมืองตี้มีความสุขความเกษมยิ่งนัก บ้านนั้นเมืองนั้นบ่มีคนแก่ บ่มีคนเจ็บ บ่มีคนต๋าย โอ้ มีแต่ความสุข ม่วน บ้านนั้นนะ แต่บ้านนั้นมันอยู่หล่ายดอยปู๊น ไก๋ ผู้ตี้จะไปบ้านนั้นได้ เมืองนั้นได้นี่ จะต้องมีความพร้อม นึ่ง ต้องมียานพาหนะ สอง ต้องมีอาหารก๋านกิ๋น เสบียง ก๋านเดินตาง ต้องมีเงินมีทอง ไปใจ๊ไปจ่าย อันตี้สาม จะต้องมีอาวุธ มีดาบสลีกัญไชย สี่เทียน ต้องมีอาวุธสี่อย่างก่อนนะ เถิงจะไป เถิงจะข้ามด่านป่าอันยืดยาวคาวไก๋นั้นได้ มีอาวุธสี่อย่าง อาวุธหยัง อาวุธเลเซอร์กา ดาบกา ต้องเอามีอาวุธสี่อย่าง ถ้าบ่มีของสามอย่างนี้ บ่อาจตี้จะไปเถิงเมืองอันนั้นได้ เมืองตี้ว่าบ่มี เมืองตี้มีความสุขนั่นนะ บ่มีเกิด บ่มีแก่ บ่มีเจ็บ บ่มีต๋าย บ่มีใผต๋าย เป๋นเมืองตี้มีความสุข ความสบาย บ่ได้เยียะเวียกเยียะก๋านหยังไอ้นะ อันนี้เปิ้นว่าไว้ในธรรม แต่ว่าหนตางตี้ไปนั้นมันยาก มันลำบาก ต้องผ่านดงผ่านป่า ต้องผ่านหนตางกะลุกคุกคัก อย่างตี้ตุ๊ลุงว่า เฮาจะไปงานใดงานนึ่ง เฮาต้องมีก๋านเหมารถเหมารางไป ต้องเตรียมอาหารก๋านกิ๋นไปในระหว่างเดินตาง ต้องมีสตุ้งสตางค์ไว้ซื้อจ่ายมื้อซื้อกิ๋น ต้องมีอาวุธ ต้องมีเครื่องป้องกั๋นเนื้อป้องกั๋นตั๋วไปตวย ถ้าบ่อั้นแล้วก็มันจะลำบาก เมื่อไปเถิงหนน้ำต้าหนตางแล้ว ก็จะทำหื้อเกิดความสับสนวุ่นวายขึ้นมาได้ ในธรรมนั้นเปิ้นบอกว่า ต้องมียานพาหนะ หรือว่าต้องมีม้าอาชาไนย ม้าอาชาไนย คือต้อง ม้าอาชาไนยนี่เปิ้นว่าเหมือนกับต้องมีศีล ต้องมีศีล ต้องหมั่นฮักษาศีล ก๋านมีศีล ฮักษาศีลนี่ก็คือมีก๋ำลัง มีก๋ำลังในก๋านเดินทาง มีก๋ำลังวังชาตี้จะไปสู่โลกภายหน้าเนี่ย โลกมืดเนี่ย ตี้เฮาจะไปสู่นี่มันเป๋นโลกมืด มันมืดในระหว่างตี้เฮาจะไปนี่บ่ดาย อย่างในระหว่างตี้เฮาจะเดินตางเนี่ย เมื่อไปเถิงหล่ายปู๊นแล้วมันก็อาจจะแจ้งก็ว่าได้ ก็อย่างตี้ว่า บางคนก็ไปเถิงก็แจ้งสว่าง ก็คือไปเถิงภพหน้าจาติหน้าก็มีความสุขความสบาย เกิดมาตั้งแต่เข้ามาอยู่ในต๊องป้อแม่ก็สบายแล้วเนี่ย บางคนก็ตั้งแต่มาเข้ามาอยู่ในต๊องป้อแม่ก็เป๋นตุ๊กข์แล้ว อันนี้คือไปปะใส่โลกมืด ไปปะใส่โลกตี้เป๋นความตุ๊กข์ความลำบาก ในระหว่างเดินตางไปสู่ปรโลกก็เช่นเดียวกั๋น ในระหว่างนี้จะต้องมียานพาหนะ มียานพาหนะก็คือต้องหมั่นฮักษากายกรรม วจีกรรม มโนกรรมหื้อดี โดยเฉพาะอย่างยิ่งกายกรรมกับวจีกรรมเนี่ย อันนี้มันหื้อผล มันหื้อผลหันตันต๋าเวยเนาะ เป๋นต้นว่ามือเท้าของเฮานี่เป๋นกายกรรมนี่ อันนี้มันหื้อผลได้ไว วจีกรรมก็คือกำปากกำจ๋าของเฮานี่ ถ้าฮักษาบ่ดีนี่ โอ้ มันลามปามไปเลยนะ มันว่าไปเลยอะ ถ้าบ่มีสติฮักษาเอาไว้นี่ เนี่ยคือจะทำหื้อก๋ำลังของเฮาลดลง แทนตี้เฮาจะได้ไปเถิงจุดหมายปลายตางได้เวย มันเสียเพราะปากนั่นน่ะ ปากมันบ่ดีนะ อย่างอื่นมันก็ดีหมดอะ จวนไปไหนก็ไป เยียะหยังก็เยียะหมดอะ ไปแล้วมันไปคุยเจ้าหมู่ มันอู้บ่ดีนะ เออ คนอยู่ในรถตวยกั๋นตึงหมู่ตึงมวลน่ะ เปิ้นอู้กั๋นจัดม่วน อู้กั๋นโล่งส่งกั๋นปอ มีมันคนเดียวอะ จะแล่ม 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 เดี๋ยวก็เล่าขวัญคนนั้น เดี๋ยวก็ติคนนี้ เดี๋ยวก็ ก็แจ้งก็ด่าก็ว่าหยังประชดประชันหยังเปิ้นไปเลยนะ คนนี่มันปากบ่ดีมันอย่างเอี้ย นี่ นี่วจีกรรมเสีย บ่มีก๋ำลังละ ก๋ำลังตก คนตี้บ่ฮักษาศีล บ่มีก๋านฮักษากายวาจ๋าหื้อดีนี่ เหมือนกับขาดก๋ำลัง ขาดยานพาหนะ ตี้จะปาไป ปาไปสู่ปรโลกไปหน้า มีทำหื้อจ๊า ทำหื้อก๋านเดินตางนั้นจ๊า มีอุปสรรคติดขัดอยู่ตลอดเวลา นี่เรียกว่า เครื่องมือในก๋านเดินตาง อันดับแรกก็มียานพาหนะ ยานพาหนะก็คือศีล ศีล ถ้าจะว่าศีลก็ดูจะใดจะใดไว้หน่อย มันเฉยเนาะ ต้องว่า ต้องมีก๋านฮักษากายกรรมวจีกรรม ฮักษากายกรรมวจีกรรม มันก็จะเยียะหื้อมียานพาหนะ เหมือนกับมีม้าอาชาไนย เหมือนกับมีรถเครื่องดีพร้อมตี้จะวิ่งผ่าน วิ่งฝ่าถนนหนตางตี้ขรุขระไปได้ดี คนมีศีลนี่ไปได้รอดนะ จะไปตี้ไหน จะเยียะอะหยัง จะทำอะหยังก็ทำได้ง่ายได้คล่อง เพราะมันมีก๋านสำรวมกาย สำรวมวาจา คนบ่มีศีล บ่มีก๋านสำรวมกาย สำรวมวาจานี่ จะเข้าตี้ไหน จะอยู่ตี้ไหน จะเยียะอะหยังก็มีแต่อุปสรรค เพราะฉะนั้นยานพาหนะในก๋านใจ๊ในก๋านเดินตางชีวิต ศีลจึงเป๋นสิ่งสำคัญ หมั่นฮักษาศีล แล้วส่วนข้าวป๋าอาหารตี้ว่าจะต้องเอาไปตวยนั่นก็คือ เปิ้นบอกว่าข้าวไต้ข้าวถงในตี้นี้ก็หมายเถิงก๋านหื้อ อานิสงส์ของก๋านหื้อตาน หมั่นหื้อตาน ก๋านหื้อตานก็เหมือนกั๋น ก๋านหื้อตานนี่ก็ต้องตาน หื้อตานแบบถูกต้องอะนะ บ่ใจ้ว่าบริจาค 20 ขอหื้อได้รางวัลตี้ 1 6 ล้านเน่อ ถ้าอย่างอี้มันก็บ่ถูกอะนะ ต้องทำหื้อมันถูกว่า ก๋านหื้อตานของเฮาแต่ละครั้งนั้นน่ะ เหมือนกับเฮา สุมาเต๊อะ เหมือนกับเฮาถอดเอาสิ่งตี้มันสกปรกอยู่ในตั๋วของเฮาอะเนาะ เหมือนกับเฮาขัดขี้ไคนี่ก่ะ ก๋านหื้อตานเหมือนกับ ถ้า กึ๊ดเหมือนกับก๋านขัดขี้ไคอะ ขัดขี้ไคเนี่ย เฮาจะได้ว่าต้องขัด ต้องใจ๊สบู่ ต้องใจ๊บ่าหินมาขัดขี้ไค ต้องใจ๊ โอ้ บางคนใจ๊แผ่นสก๊อตไบรท์ปู๊น ถ้ามันหนามันนักเลย แฮงก็ใจ๊สก๊อตไบรท์เข้าถูๆ เอาสบู่เข้าใส่ สก๊อตไบรท์เข้าถู ตี้เฮาขัดขี้ไคเนี่ย บ่ใจ้ว่า บ่ใจ้ไปหวัง บ่ใจ้หวังเอาขี้ไคน่ะมาปั้นอะหยังลอ ขัดขี้ไคก็คือเฮาต้องก๋านขัดเอาสิ่งสกปรก สิ่งตี้มันบ่ดีบ่งามออกไป ก๋านทำบุญทำทานเปิ้นก็หื้อมีความกึ๊ด กึ๊ดแบบนั้นน่ะ กึ๊ดแบบตี้ว่า วันนี้ตะวาตะเจ๊าเฮาได้ประดับประดาแต แต่งหน้าแต่งต๋า มีลิป มีครีม มีอะหยัง อาจจะเอายาเอาหยังเข้ามาใส่ในเนื้อในตั๋วของเฮา มันก็มีประโยชน์ช่วงนั้น แต่เมื่อเถิงเวลาแล้วเฮาก็ต้องล้างมันออก ต้องล้าง ต้องเช็ด ต้องขัด ต้องสี เอาสิ่งนั้นเอาออกไปเหีย เฮาจะไปเสียดายมันเหีย เอาออกไป เมื่อเฮากึ๊ดได้อย่างนี้ก็เรียกว่าก๋านหื้อตานของเฮานั้น กึ๊ดตานได้อย่างถูกต้อง เพราะว่าจุดมุ่งหมายของก๋านหื้อตานก็คือก๋านกำจัดความตระหนี่ ความตระหนี่หรือว่าความขี้จิ๊ ความขี้จิ๊ ความตระหนี่นี่มันเป๋นอุปสรรคในก๋านตี้จะทำหื้อเฮาสร้างคุณงามความดี สร้างจิตสร้างใจ๋